พี่น้อง ชีวิตหมอลำ ป๊าด ลางเทื่อก็เป็นตาย้านเด้ ครูเก่งแห่งสาวน้อยลำเพลินโชว์ ถืกคอมเมนต์เขาขู่ทำร้ายร่างกายให้พิการให้เสียชีวิตก่อน ขู่หนักปานนั้นพี่น้อง ป๊าด ผู้ใดมาซั่วซามนำมาก่อนคักแท้ มาหาขู่กันคักแท้พี่น้องเอ๋ย จักเขาบ่พอใจอีหยังบุพี่น้อง ช่วงนี้น่ะ ลาวสิได้ออกโชว์ออกแสดงคู่กันกับน้องฮักแพงเด้ ฟ้อนคู่กันลองซองลองซอง แล้วก็ออกคู่กันออกโชว์ร่วมกันพี่น้องเอ๋ย เพราะว่าลาวเป็นหลายอย่าง มีคนมาเม้นว่าจั่งซี้ล่ะ อ้ายกับน้อง เป็นอ้ายกับน้อง แทบว่าสิเป็นผู้จัดการส่วนตัวก็ว่าได้ เป็นที่ปรึกษาให้คำแนะนำ เป็นทั้งครู เป็นทั้งศิลปิน เป็นทั้งแดนเซอร์ ดูแลเด็กๆ ในทีม และอีกหลายๆ หน้าที่ที่รับความไว้วางใจจากผู้ใหญ่ในองค์กร ลาวเฮ็ดหลายหน้าที่ ลาวเป็นนักแสดงได้ เป็นแดนเซอร์ได้ เป็นครูสอนได้ ดูแลเด็กน้อยในองค์กรได้ เขาเจ้าไว้วางใจลาว ครูเก่งเนี่ย ครูเก่งเนี่ย พี่น้องเอ๋ย บัดนี้ได้มาแสดงคู่กันกับน้องฮักแพง พี่น้องเอ๋ย ออกโชว์ร่วมกัน ก็เลยมีคนมาเม้นว่าจั่งซี้ล่ะ พ่อใหญ่อันนั้นชื่อว่าตาไทย พี่น้องเอ๋ย ลาวมาเม้นว่าจั่งซี้ล่ะ ครูทำไมไม่อยู่ส่วนครู มาถ่ายรูปกับน้องฮักแพง แล้วไม่เหมาะสม มันคนละวัย เบิ่งแล้วบ่สวยบ่งาม โปรดไปพิจารณาใหม่ด้วยครู ต้องอยู่ส่วนครูถึงจะถูกต้อง ค่อยแนะนำเท่านั้น บ่แม่นว่ามาฟ้อนคู่กับนักร้อง มันบ่ถูกต้อง เบิ่งแล้วมันขัดตาเอฟซี พะนะว่านะ อยู่ครูต้องอยู่ส่วนครู สิมาฟ้อนกับนักร้องจั่งใด ก็ยังว่าเขาบ่แม่นครูอย่างเดียว เขาเฮ็ดหลายหน้าที่ เจ้าเข้าใจบ่ คุณพ่อใหญ่ตาไทย ลาวก็เลยมาเม้นตอบ เม้นตอบ ตอบทันที ตอบอย่างรุนแรงเลย ครูเก่งก็ได้ ฉันเป็นครู ฉันเป็นนักร้อง ฉันเป็นศิลปิน ฉันเป็นแดนเซอร์ ฉันเป็นคนดูแล ฉันเป็นพี่ชาย ฉันเป็นตุ๊ด เอามันถืกใจเขาเจ้าโลด สงสัยย้านไปจีบนักน้องฮักแพงก็บ่จอดบ่จาก ลาวก็เลยบอกว่า ฉันเป็นตุ๊ด ฉันค่อยแนะนำ มันบ่เหมาะสมตรงใด ส่วนเจ้าน่ะเป็นไผ ชื่อว่าตาไทย ชื่อว่าตาไทยแต่ใจเขมร กลับบ้านเกิดไป รำคาญ ว่าซั่น ครูเก่งตอบ ครูเก่งตอบ พี่น้องเอ๋ย บัดนี้มันมีมาเม้นอีกบัดเนี่ย เม้นตาไทยนี่บ่ปานใดเด้ เม้นอีกอันหนึ่งบัดเนี่ย พี่น้องเอ๋ย มันว่าจั่งซี้ล่ะ เก่งเหมือนชื่อหน่อย ฮ่าฮ่าฮ่า มึงมา กทม. เดี๋ยวจะจัดให้ ฮ่าฮ่าฮ่า กูจะเอาตายหรือพิการแล้วแต่ปากมึง ว่าซั่นล่ะ กูจะเอาตุยหรือพิการแล้วแต่ปากมึง ป๊าด มาขู่กันแท้ว่า มาขู่กันแท้ว่า พี่น้องเอ๋ย ลาวก็เลยมาเม้น ครูเก่งขนาดนั้นก็เลยมาเม้น ก็เลยมาแคปคำเว้านี่ แล้วก็ไปโพสต์ ลาวโพสต์ว่าจั่งซี้ล่ะ คอมเมนต์แบบนี้เข้าข่ายข่มขู่ไหมครับ มีสติในการเม้นเด้อ บ่ได้อยากกินกระเซ้าแบน ฉันใช้ชีวิตเรียนจบอยู่ กทม. ครึ่งชีวิต คนรู้จักก็เยอะ ก็มาติล่ะ ตามราวีทั้งช่องพ่อเติง ช่องฮักแพงและไลฟ์สด ล่าสุดมาตามหน้าเฟซพี่เก่ง แต่ละวันเปลี่ยนแต่แอคเคาท์มา ไม่เหนื่อยเหรอ โอ้ แสดงว่าเพิ่นเปลี่ยนไปหลายแอคเคาท์นี่พี่น้อง มากวนหน้าด่างเขาเรื่อย ซ่างเป็นแต่ว่ามาขู่เอาชีวิตเขา ตอนนี้บอสโจจัดการออกโรงเองแล้วเด้พี่น้องเอ๋ย ลาวบอกว่าขณะนี้มอบให้ทนายจัดการดูแล ซึ่งรวบรวมข้อมูลที่กล่าวว่าร้ายใส่ความด้วยข้อมูลอันเป็นเท็จเกือบ 200 คลิป เพื่อดำเนินคดีทางกฎหมาย และย้ำจะไม่รับช่อดอกไม้และคำขอโทษ เพราะคุณทำกับผมและองค์กรมาเยอะมาก ผมจำเป็นต้องปกป้ององค์กร ตอนนี้ทราบชื่อผู้ต้องหาแล้ว นาน เร็วๆ นี้รู้กัน เปิดตัวทนายผู้ดูแลคดีนี้ และจะเป็นหนึ่งในทนายประจำวงที่ดูแลเรื่องแบบนี้ มอบให้ทนายกงแห่งเมืองบุรีรัมย์ เฟซฮักแพงแบ่งปัน ว่าซั่นว่าทนายกงสิมาจัดการพี่น้องเอ๋ย เดี๋ยวได้เจอคนประเภทเก่งในโซเชียลแต่โดดเดี่ยวหน้าบัลลังก์ เก่งในโซเชียลเดี๋ยวจะโดดเดี่ยวหน้าบัลลังก์ ครูเก่งก็มาแชร์โพสต์เอาเขียนว่า พ่อออกโรงเอง ว่าซั่นว่า พ่อโจออกโรงเองเลย นั่นละ สิโพสต์อีหยัง สิด่าอีหยัง คิดคักๆ ยำแหลกๆ สาแล้วจั่งค่อยกลืน สาแล้วจั่งค่อยเขียน สาแล้วจั่งค่อยเว้า โพสต์อีหยังไปเขาฟ้องร้องมา บัดนี้เนี่ย ว้าย ได้เสียค่าปรับไหมใส่โทษ ขายไฮ่นาตากล้าดินดอนตอนหญ้าปลอมใส่คดีเบิด ยากลูกยากเต้า พาไปโรงไปศาล ติดคุกติดตาราง ฉะนั้นแล้วสิโพสต์อีหยัง สิเม้นอีหยัง พิจารณาดีๆ พิจารณาดีๆ ด้วยรักและเป็นห่วง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ